아크라시아의 붉은 달이 떠올랐으니 이제 너희는 진정한 절망을 마주하게 되리라. 악마들이 우리에게 맡겨! 앞에서 더 짙은 어둠이 느껴져. 서두르자. 물러서지 마라. 우리는 영광스러운 루테란의 기사다. 파울로 크경 무사해서 다행일세. 붉은 달의 기운이 더 강해지고 있어. 악마들이 몰려오고 있습니다. 버텨라. 우리가 무너지면 끝이다. 악마의 숫자가 줄어들지 않아. 제법이구나, 빛의 노예들이여. 너희 앞에 놓인 것은 오직 깊은 어둠뿐. 죽음이 너희를 안식케 하리라. 아크라시아에서 꺼져라, 악마. 아제나 폼 미쳤다. 아제나님, 다행히 늦지 않았구나. 와, 렉 걸리는 거 봐. 기사단 진격하라. 여왕 폐하를 위하여! 와, 소름. 와, 미쳤다, 미쳤다. 이 진저 웨일림을 보니까 든든하지? 고생했구나. 오, 늦어서 미안하네.
부사관, 전력을 다해 지원할게. 헤비워커 출격. 어리석은 자들이여. 빛이 어둠을 빚어내노니 오늘 이곳에서 지르기 밤이 시작되리라. 오소서 어둠의 군주시여. 카멘 등장인가. 와, 렉 걸리는 거 봐. 카멘이다. 루테란 기사단 이곳을 탈취한다. 에어달리. 벨은 영이 공간 이동에 대가라는 건 들었지만 저기 있잖아. 아무래도 우리 일단 대피해야 할 것 같은데. 먹지! 조심하라고 친구! 이대로면 위험하겠는데? 더 속도를 내야겠어. 몸이 가벼워지는 환영수를 걸어줄 테니 나를 믿고 뛰어! 와, 진짜 큰일 날 뻔했네. 대체 이게 무슨 난리람? 다들 다른 방향으로 이동된 모양이야. 모두 무사해야 할 텐데. 뭐야? 갑자기 웬 지진이지? 회피 기동 시작해. 어둠을 폐해한다. 정장님, 앞에 무언가가 있습니다. 카멘이다. 바로 이곳에서 시명은 잠들고 저울은 깨어졌다. 그러나 오늘 다시 시작될 것이다. 모든
코드레드, 배리어 발동 최대 출력으로 어서. 코드레드 모두 탈출해. 코드레드 세기를. 와. 와. 우와. 아파. 살려줘. 찾고 있었다. 무사했구나. 조금만 더 버티게. 이 정도는 끔찍한. 괜찮습니다. 무사했군. 다행이다. 자네라면 무사할 줄 알았네. 여기 아웃릿. 카멘의 등장만으로 이 정도의 피해라니. 감사합니다. 고맙습니다. 아이, 진짜 여기도 악마들이 잔뜩이잖아. 후딱 처리해버리자고. 위험하다, 니나브. 어? 이건 우리 영감 목소리잖아. 근처에 있는 모양인데 도와주러 가야겠어. 제 길을 가면. 여전히 짜증나게 하는군, 카멘. 니나브, 괜찮느냐? 샨디가 안 괜찮아 보이는데? 아직 쓰러질 수 없어. 헐. 영감! 와, 잠깐만. 계승자. 오, 쉣. 진조해, 이 어리석은 녀석! 에페르니아. 와. 어째서 이곳에 온 것이냐? 언제까지 지켜줄 수만은 없거늘. 안
돼. 어떡해. 오. 여긴 내가 맞지. 사람들을 대피시켜라. 찐 주인공 나왔다. 와. 그 가다니 미쳤다 시간을 진짜. 벌어줄 게다. 어서 부상자들을 데리고 안전한 곳으로 피하자꾸나. 내가 도와주마. 이 통수를 듣고 있는 생존자들은 협곡론화의 작은 분지로 도록해. 그곳에서 비공정을 통해 후퇴한다. 아 셀피 모드. 아 쓰고 싶은데. 무사 나르데타인의 비공정이 남아있다. 앞장서거라. 생존자들을 데리고 뒤따라가겠다. 아직도 이렇게 많은 악마들이. 뒤쪽 아래로 맡겨. 이런 정말 끝도 없이 몰려나오는군. 오. 우와. 우와. 개 미쳤다 진짜로. 자칫하면 둘의 싸움을 휘말리겠구나. 조심하는 것이 좋겠다. 여기만 넘어가면 비공정이 있는 곳에 도착할 수 있을 거야. 악마들의 저항이 거세군요. 부상자들을 보호할 마법이 필요한 것 같습니다. 제가 도와드리죠. 오. 장면은 막다른 길인 것 같고 아니 다른 길이 있어. S도 스킬이잖아. 수 있겠나? 조금 더 힘내시오. 이런 세상에. 조금만 더 가면 돼. 네 전부가 아니라는 것을 난 알고 있다. 네가 조심하거라. 우와 씨 깜짝이야. 우와 잠깐만. 생존자들이 합류하고 있지만 더 많은 이들이 여전히 곳곳에 흩어져 있네. 근처의 악마들이 그들을 해치지 않도록 최대한 제거하는 것이 좋겠군. 이 우와. 싸움을 끝낼 시간이다. 뭐야 이거. 주변을 둘러싼
화면의 어둠이 격렬해지고 있습니다. 어서 여기서 벗어나야 해요. 임무. 그렇지. 어느새 어둠이 이토록. 내가 도와주마. 나를 믿고 절벽으로 뛰거라. 오, 와. 방금까지 내가 서 있던 곳이. 겨우 도착했구나. 고생 많았다. 우리 살 수 있는 것 맞죠? 걱정하지 마세요. 이젠 안전할 겁니다. 피해 상호 보고. 감사관, 비공정의 준비는 모두 끝났어. 왜, 뭔데? 얼굴에 상처를 냈어. 엄마야. 와. 바람이 멎었습니다. 저건 도대체... 우와. 우와.
생명의 기운이 흩어져 빨려 들어가고 있어. 모두 버텨라. 루테란이 우선은 여길 벗어나야겠구나. 방법을 논하는 건 그 이후다. 카멘. 함께 가겠다. (500년) 전 사슬 전쟁에서 카멘은 수많은 사람들에게 절망 그 자체였어. 반드시 모두를 구할 것이네. 저 붉은 별이 이동하지 않는 모양이군. 퀘스트 더 있나?